డైరీ ఫామ్ రంగంలో దిగిన నేను దిగి 5 సంవత్సరాలు అవుతుంది. ఫస్ట్ స్టార్టింగ్ వచ్చేసి 2 బర్రెలతో స్టార్ట్ చేసిన. దాని తర్వాత 2 బర్రెల నుంచి ఒక్కొక్క బర్రె 2, 3, 5, 8. దాని తర్వాత PMEGP లోన్ తోని 10 లక్షలు తీసుకొచ్చి ఇప్పుడు 10 బర్రెలు ఒక్కసారి తీసుకున్నాను. దాని తర్వాత ఇలాగా కంటిన్యూస్ గా ఇప్పుడు 5 years వరకు నాకు 30 బర్రెలు అయినాయి. డైరీ ఫామ్ రంగంలో దిగిన నేను దిగి 5 సంవత్సరాలు అవుతుంది. ఫస్ట్ స్టార్టింగ్ వచ్చేసి 2 బర్రెలతో స్టార్ట్ చేసిన. దాని తర్వాత 2 బర్రెల నుంచి ఒక్కొక్క బర్రె 2, 3, 5, 8. దాని తర్వాత PMEGP లోన్ తోని 10 లక్షలు తీసుకొచ్చి ఇప్పుడు 10 బర్రెలు ఒక్కసారి తీసుకున్నాను. దాని తర్వాత ఇలాగా కంటిన్యూస్ గా ఇప్పుడు 5 years వరకు నాకు 30 బర్రెలు అయినాయి.